52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގަ ވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީ ތަކުން މީސްއަކީ. މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަޅުގަނޑުމެން މިދަނީ މި ކަވަރޭޖުގެ ތެރެއިން ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ސަރުކާރުގެ ފާއިތުވި 52 ހަފްތާގެ ތެރޭގަ ކުރެވުނު މުހިއްމު މަސައްކަތްތަކާ ހޯއްދެވި ކުރިއެރުންތައް އަދި ކުރިއަށް ގެންގުޅުއްވާ މުހިއްމު ތަޞައްވުރު ހިއްސާކޮށްލަމުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ވަޑައިގެންނެވިއިރު އެމަނިކުފާނަށް ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ޤައުމުގެ މާލީ އަދި އިޤްތިޞާދީ ޙާލަތު. އަދި އެ ޤައުމުގެ ދަރަނި އިންތިހާއަށް ބޮޑުވެފަ އޮތް އޮތުމަކީ ވެސް، އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވަން ޖެހިވަޑައިގެންނެވި މަސައްކަތްޕުޅެއް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ޚާއްޞަކޮށްލަނީ ޤައުމުގެ އިޤްތިޞާދު ހަރުދަނާކޮށް ކުރިއެރުމަށްޓަކާ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްޕުޅާ އަދި ކުރިއަށް ރާވާފައިވާ މަސައްކަތްތައް. އިތުރު ތަފްސީލު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު. ވަޒީރު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ކޮންމެއަކަސް ހަމަ ސަރުކާރަށް 52 ހަފްތާ ފާއިތުވެގެން ދިއުމާ އެކީގަ ދުވަހުގެ ތަހުނިޔާވެސް ހަމަ އަރިސްކޮށްލަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. އަޅުގަނޑު ހަމަ ފެށިވެސް މި ފާހަގަކުރީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވިއިރު ޤައުމުގެ އިޤްތިޞާދީ ޙާލަތަށް ބަލާލާއިރު އޮތީ ވަރަށް ބޮޑު ދަރަންޏެއް. މިދެންނެވި މި ސަރުކާރަށް ވާރުތަވި ވަރަށް ބޮޑު ދަރަންޏަކާ އަދި މާލީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ޤައުމަށް ކުރިމަތިވެފަ އޮތީ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ކިހިނެއްތޯ ސިފަކުރައްވާނީ ފާއިތުވި މި 52 ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ސަރުކާރުން އިޤްތިޞާދީ ދާއިރާއިން ކުރެއްވި މުހިއްމު މަސައްކަތްޕުޅު؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަބްދުލް ޣައްފާރު އިނގޭތޯ. މި 52 ހަފްތާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމަށް މި ވީ އިނގޭތޯ. ވެގެން މިދިޔަ މި ދުވަސްތަކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން އެމަނިކުފާނަށް ވާރުތަވި އިޤްތިޞާދީ ހާލަތު އަރައިގަތުމަށްޓަކާ އަދި މެނޭޖް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފި. އެކަން ސުވާލުގައިވެސް ތި ފާހަގަކުރެއްވި އިނގޭތޯ. ވާރުތަވީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން މި ޖެހެނީ. ވާރުތަވީ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ނުރައްކާތެރި ހާލަތަކަށް ރާއްޖޭގަ ވެއްޓިފަ އޮތް ދަރަނީގެ ހާލަތު. އެއީ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ހާލަތަކީ. މި 122 ބިލިއަން ރުފިޔާގެ ބޮޑު ދަރަންޏެއް ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ކުރީ ސަރުކާރުތަކުން ވާރުތަވެފަ އޮތް އިނގޭތޯ. އެ ވާހަކަ ތަކުރާރުކޮށް ދައްކަން ޖެހޭ ސަބަބަކީ، ހަގީގަތުގަ މި ވެރިކަމުގެ، މި ނިމިގެން ދިޔަ ސަރުކާރުގެ ވެރިކަމުގަ، އެ ސަރުކާރުގެ ހާއްސަކޮށް ފަހު ދެ އަހަރު އިނގޭތޯ، މި ފަހުން ދިޔަ މި އެންމެ ފަހު އަހަރު ހާއްސަ ގޮތެއްގަ އެއްވެސް ކަހަލަ މި ޒިންމާދާރު ކަމެއް ނެތި، ހަމަ އިންތިހާބަށް ފޯކަސް ކޮށްގެން ފައިސާ ޗާޕް ކުރަމުން، ޗާޕް ކުރަމުން ގޮސް 8 ބިލިއަން ރުފިޔާ ޗާޕްކޮށްފަ ބާޒާރަށް ނެރެފަ ހުރީ އިނގޭތޯ. ދެން އެހާ ބޮޑު އަދަދެއްގެ ފައިސާ، އެހާ ގިނަ އަދަދެއްގެ ފައިސާ ޗާޕްކޮށްގެން ބާޒާރަށް ނެރުނީމަ، އެ ފައިސާގެ މި އެ ނެރުން އެނބުރި އައިސް ބައްދަލު ކުރާނެ ކަން، ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ބައްދަލު ކުރާނެ ކަން، އޭގެ ނުރައްކާތެރިކަން ބައްދަލު ކުރާނެ ކަން އޭރު 19 ވަނަ މަޖިލީހުގަ އަޅުގަނޑު ވެސް ހިމެނޭ މަޖިލީހެއްގަ އަޅުގަނޑުމެން ތިބެގެން އެ ވާހަކަ ދެއްކިން އިނގޭތޯ. އެމްއެމްއޭގެ ގަވަރނާއަށް އެ މައްސަލަ އަޅުގަނޑުމެން ކަންބޮޑުވުން ލިޔުނިން އެތައް ފަހަރަކު. އަދި މަޖިލީހުގެ އިޤްތިޞާދީ ކޮމިޓީއާ މާލިއްޔަތު ކޮމިޓީގެ ވާހަކަ ދެއްކިން. އަދި އޭރުގެ ފިނޭންސް މިނިސްޓަރަށް އެކަން އެގޮތަށް ނުކުރަން އަޅުގަނޑުމެން ވާހަކަ ދެއްކިން، މި ލަފާ ވެސް ދިނިން. އަދި ޖަވާބު ދިނުމަށް އެދި އެތައް ފަހަރަކު ދެންނެވިން. އަދި އޭރުގެ ސަރުކާރުގެ ވެރިންނަށް ވެސް އެ ވާހަކަ ދެއްކިން. މަޖިލީހުގެ ރައީސާ ވެސް އެ ވާހަކަ ހިއްސާ ކުރިން އިނގޭތޯ. ފަހުން ޑޮލަރުގެ އަގު، މި ރުފިޔާގެ އަގު ޑޮލަރުގެ ކުރިމަތީގައި ވަރަށް ބޮޑު ތަނުން ވެއްޓިގެންދާނެ ކަމަށް އަދި 20، 22 ރުފިޔާއަށް ޑޮލަރު ގަންނަން ލިބޭ އަގު އަރައިގެން ހިނގާދާނެ ކަން ތިހާ ގިނަ އަދަދެއްގެ ދިވެހި ރުފިޔާ ޗާޕްކޮށްގެން ބާޒާރަށް ނެރޭ ކަމަށް ވަންޏާ އިނގޭތޯ. އެހެން ބޮޑު ބިޔަ ދަރަންޏަކާ އަދި މާލީ ގޮތުން ޒިންމާދާރު ކަމެއް ނެތް އެތައް ކަމެއް ކޮށްފަ އޮތީ، ކުރި ކަންތައްތަކުގެ ތެރޭގަ ފައިސާ ޗާޕް ކުރުން ވެސް މި ހިމެނެނީ އިނގޭތޯ. މާލިއްޔަތު ގާނޫނު އެއްކޮށް ތަޅުލާފަ އޮތީ. ކޮވިޑްގެ ނަމުގަ، ކޮވިޑް ނިމިގެން ދިޔައިމަވެސް ހަމަ މާލިއްޔަތު ގާނޫނު ސަސްޕެންޑުކޮށްފަ، ޗާޕްކޮށްގެން، 50 އަހަރަށް މި ކޮލެޓްރަލައިޒްކޮށް ބަހާލާފަ އަޅުގަނޑުމެންނާ ވެރިކަން ހަވާލުކޮށްފަ ދިޔައީ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އެތައް ބިލިއަން ރުފިޔާގެ މަޝްރޫއެއް، އެތައް ބިލިއަން ރުފިޔާގެ މަޝްރޫއެއް އެ މި ކުދިކުދި އަދަދުން ފައިސާ ޖަހާފަ މި ބިންގާ އަޅާލާފަ ހުރީ. މިސާލަކަށް މި 100 ފްލެޓު އަޅަން 2 ލައްކަ ރުފިޔާ ޖަހާފަ އިނދެދާނެ އިނގޭތޯ. މީ އެތައް މިލިއަން ރުފިޔާއަކުން ނިމޭނެ ކަންތައްތަކެއް. ހަމަ ރައްޔިތުންނަށް ދަޅައެއް ދެއްކުމުގެ ގޮތުން ހަމަ ކުދިކުދި އަދަދުތަކެއް ޖަހާލާފަ، މި ބޮޑެތި އެތައް މިލިއަން، އެތައް ސަތޭކަ މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓްތައް ހުރީ އެގޮތަށް ހަދާފަ އިނގޭތޯ. އެހެން އޮޅުން ބޮޅުން އަރާފައި މާލީ ނިޒާމަކާ މި ވަރަށް ބޮޑު ދަރަނީގެ ނުރައްކާތެރި ހާލަތަކާ ފައިސާ ޗާޕް ކުރުމުގެ ސަގާފަތެއް އެއީ ހަމައެކަނި ސަރުކާރު ހިންގުން ނުވަތަ ގައުމުގެ މި މާލީ ނިޒާމް މެނޭޖް ކުރުން ކަމުގަ ދެކިފައި ސަގާފަތެއް ވާރުތަވެފަ އޮތީ. ދެން ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންފަ ކޮންކަމެއްތޯ ކުރެއްވީ އެ ސަގާފަތް ނިމުމަކަށް ގެންނަން؟ އެންމެ މުހިއްމު ކަމަކަށް އެމަނިކުފާނު ނިންމެވި ނިންމެވުމަކީ އަދި މި 52 ހަފްތާގަ ތަންފީޒު ކުރެއްވި ކަމަކީ ފައިސާ ޗާޕުކޮށްގެން ބާޒާރަށް ނުނެރުން، އާ ފައިސާ ޗާޕުކޮށްގެން ބާޒާރަށް ނުނެރުން އިނގޭތޯ. އަދި އެއާ އެކުގަ އައި ރިޕްލް އިފެކްޓެއް ނުވަތަ އޭގެ މި ފައިސާ ޗާޕް ކުރުމުގެ އެއް އިފެކްޓު އަދިވެސް މިދަނީ ކޮންޓިނިއު ވަމުން. އެއީ ޑޮލަރުގެ އަގު ރުފިޔާ ކުރިމަތީގަ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު ދަރަނި މި އިތުރަށް މި ނުނަގާ ނޫފައްދާ އަދި މި ގައުމު ޑިފޯލްޓް ނުވަތަ މަގުރޫޓުވާން ދިޔަ އެތައް ހާލަތެއްގަ ވެސް އިރާދަ ކުރެއްވިޔާ އެއްވެސް ބައެއްގެ އަތުން ދަރަންޏަށް ފައިސާ ނުނަގާ އަދި އެއްވެސް ބަޔަކަށް މި އަދާކުރަންޖެހޭ ފައިސާގެ ކޮމިޓްމަންޓެއް ނުވަތަ އަދާކުރަންޖެހޭ ދަރަންޏެއް އަދާކުރުމުގަ އިހުމާލުވުމެއް ނެތި އަދި ނުދަރާ ގައުމު ސަލާމަތްކޮށް ކުރައްވައިފި އިނގޭތޯ. ﷲގެ ތަނަވަސް ވާގިފުޅާއެކު މި 52 ހަފްތާ މި ނިމިގެން ދިޔައީ ގައުމު ނުދަރާ އަދި ހާލަތުން ސަލާމަތް ކުރެވިގެން އިނގޭތޯ. އެއާ އެކުގަ ދެން ވާރުތަވި ނުރައްކާތެރި އަނެއް މައްސަލަޔަކީ މަނިޓަރީ ސިޔާސަތު ތަންފީޒު ނުކުރެވުން އިނގޭތޯ. މި އެމްއެމްއޭގެ މިނިވަންކަން ގެއްލި، އެމްއެމްއޭގެ މައްޗަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއާ ފިނޭންސް މިނިސްޓަރު ބަސްބުނާ ހިސާބަކަށް ގޮސް އޮތް އޮތުން އެއީ އެމްއެމްއޭގެ ހިންގުމުގެ ނިޒާމު އެތުރިފަ ނުވަތަ ބައްޓަންވެފަ އިން ހާލަތެއް ނޫން، އެގޮތަކަށް ނޫން އެކަން ކުރަން ޖެހޭނީއަކީ. އިނގޭތޯ؟ އެހެން މި ހާލަތުން އަރާގަތުމަށްޓަކާ 52 ހަފްތާގަ އާއިރުގަ މި ދުނިޔޭގެ ރޭޓިން އެޖެންސީސްތައް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު މި ބަދަލުވި ހިސާބުން އޭރު މި ވާރުތަ މި ވީ ހާލަތަށް ރިއާޔަތްކޮށް ރާއްޖޭގެ އިޤްތިޞާދުގެ ރޭޓިން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑުތަނުން ހަމަ ޑައުންގްރޭޑް ކޮށްފި އިނގޭތޯ. އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ޑައުންގްރޭޑް ކުރަން މަޖުބޫރުވި ހާލަތަކަށް މި މާލީ ނިޒާމް ގެނެސްދީފަ އޮތީ އިނގޭތޯ. އެ އިތުބާރު އަލުން އަނބުރާ ގެނައުމަށްޓަކާ ސަރުކާރުން މިހާތަނަށް ކުރި މަސައްކަތުގެ ނަތީޖާއަކީ އިރާދަކުރެއްވިއްޔާ އެ ރިޕޯޓްތަކުގައިވެސް އެ އެކި އެކި ބަޔާންތަކުގައިވެސް ބުނެފަ އޮތް ހާލަތަށް ގައުމު ނުގޮސް ނުދަރާ ގައުމު ބަނގުރޫޓު ނުވެ އިރާދަކުރެއްވިއްޔާ ސަލާމަތްވެފަ އޮތް އޮތުން އިނގޭތޯ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި އިޤްތިޞާދީ ވާހަކައެއް ފަށާއިރުގަ، ރާއްޖޭގެ އިޤްތިޞާދީ ވާހަކައެއް ފަށާއިރުގަ މި ވާހަކަތައް ގެނައުން މުހިއްމުވާތީ އަޅުގަނޑު މާލީ ނިޒާމުގެ ވާހަކަ މިހާ ހިސާބަށް މި ގެނައީ. ދެން އޮތީ ރިއަލް އިކޮނޮމީ. ރާއްޖޭގެ ހަގީގީ އިޤްތިޞާދުގެ ކަންތައްތައް އެތުރިފަ އޮތީ ކިހިނެއްތޯ އިނގޭތޯ. 52 ހަފްތާއަށް މި އައިއިރުގަ ގާތްގަނޑަކަށް ކުރިން ވަރަށް ބޮޑަށް މާޔޫސްކަމެއްގަ އޮތް އިޤްތިޞާދެއް 4.3%ގެ ކުރިއެރުމެއް އައިސް އަދި މިހާރު މިއަހަރުގެ ބާކީ މިއޮތް މަހެއްހާ ދުވަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިން ލަފާކުރި 4.3%އަށްވުރެ އިތުރުވެ، 4.7%ގެ ކުރިއެރުމެއް އިޤްތިޞާދަށް އެބަ އާދޭ އިނގޭތޯ. ހަމަ އެއާއެކު އަންނަ އަހަރުގެ އިޤްތިޞާދު އިރާދަކުރެއްވިއްޔާ މިހާރު ލަފާކުރެވޭ ގޮތުގަ 6.3%ގެ ކުރިއެރުމެއް، ވަރަށް ބޮޑު ކުރިއެރުމެއް މި އަންނަނީ އިނގޭތޯ. އެއާ ގުޅިފަ އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއްވެސް. ދެން މިއޮތީ ހަމަ މި އިޤްތިޞާދު ހަމަޔަކަށް އެޅުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި އެހެން މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އޭގެ ތެރޭގަ ވަރަށް ގިނަ މި ކަންތައްތަކެއް މިހިރީ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށްޓަކާ ބިން ކަންތައްތަކެއް ފެށިފަ އަދި ކަންތައްތަކެއްގެ ސިޔާސަތުތައް ރޭވި އަދި ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތަކެއްވެސް މިދަނީ ގެންނަމުން އިނގޭތޯ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ މީގެ ކުރީގަ އެއްވެސް ސަރުކާރަކުން ނޯންނާނެ ފިސްކަލް ސްޓްރެޓެޖީއަކަށް އިނގޭތޯ މާލީ އިސްތިރާޖީ މިންގަނޑެއް ކުރިއަށް އޮންނަ ތިން އަހަރަކަށް އަބަދުވެސް ކަނޑައަޅަމުން ދާނެ. އެ ދިޔަ އެއްވެސް ދިޔުމެއްގަ ނޯންނާނެ މިދެންނެވި މި ފިސްކަލް ސްޓްރެޓެޖީއަކަށް މެއިންސްޓްރީމް ކުރެވިފައި ނުވަތަ ސިލެކްޓްކޮށްފަ ހިމެނިފައި މިދަންނަވާ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމުގެ އެއްވެސް ވާހަކައެއް. މުޅިންވެސް އޮންނާނީ ދެކެވިފަ ހުރި ވާހަކަތަކެއް ނުވަތަ ދައްކަމުން ދާ ވާހަކައެއް އިނގޭތޯ. ސީދާ މިވެނި ކަމެއް ކޮށްފަ މިވެނި އާމްދަނީއެއް ގެންނާނަމޭ މި ބަހުރުވަޔަކުން މިހާ މި ސިޔާސަތެއް ކަނޑައެޅިގެނެއް ހިމެނިފައެއް ނޯންނާނެ. ފުރަތަމަ ފަހަރަށް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުގަ މި އަހަރު ހުށައެޅި މިޑްޓާމް ފިސްކަލް ސްޓްރެޓެޖީގަ އޮންނާނެ އިންޓަރނޭޝަނަލް ބަންކަރިން އަދި އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށްޓަކާ ކުރެވޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ތެރެއިން ނަފާވެރިކަން އިތުރުވެގެން އެ ފައިސާ ރިއަލައިޒް ކުރާނެ ވާހަކަ ގާއިމް ކޮށްފަ ނުވަތަ ސިޔާސަތެއް ގޮތަށް ކަނޑައަޅާފަ އިނގޭތޯ. މީގެ ކުރީގަ އެކަން ކުރާ ގޮތަކީ ހަމައެކަނި ޓުއަރިޒަމް އިންޑަސްޓްރީއާ ޓުއަރިޒަމް ވަށައިގެން ހުރި ބައެއް ކަންތައްތަކުގެ ވާހަކަ. އެއީ ހަމައެކަނި ރާއްޖޭގެ އިޤްތިޞާދަށް ފައިސާ ވަންނާނެ ދޮރު ކަމަށް ބަލާފަ އެ ވާހަކަތައް ދައްކާފަ ހުރީ. އެކަން ވެސް ކުރަމުން އަދި އެ އިންޑަސްޓްރީ އިތުރަށް ވަރުގަދަ ކުރަމުން މި އިތުރަށް ކުރާނެ ކަންތައްތަކެއް މިހާރު ހުންނާނެ ހިމަނާފަ. އެއީ އައި ބަދަލެއް އިނގޭތޯ. ދެން އެސްއޯއީސްތައް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ހިންގުން ހަރުދަނާކޮށް، ބްލީޑް ވަމުންދާ ނުވަތަ ގެއްލުން ވަމުންދާ ވަރަށް ގިނަ ކުންފުނިތަކެއް މިހާރު އެއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ، އިރާދަކުރެއްވިޔާ 2027 އަންނަން ވާއިރު، އޭގެ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެވި، ފައިސާ ލިބޭ އެއްޗަކުން އެ ކުންފުނިތައް ނުހިންގޭ ގިނަ ކުންފުނިތަކެއް އެމަނިކުފާނުގެ މި ތިން އަހަރު ކުރިއަށް އޮތް ތިން އަހަރުގެ ތެރޭގަ މި އެ ކުންފުނިތައް ހަރުދަނާ ކުރުމުގެ ގޮތުން އުވާލަން ޖެހޭ ކުންފުނިތަކެއް އުވާލައްވާނެކަން އަދި މިހާރު ވެސް އުވާލަން ޖެހޭ ކުންފުނިތަކެއް އުވާލަމުން މިދަނީ. އެއްކުރަން ޖެހޭ ކުންފުނިތަކެއް އެއްކުރަމުން މިގެންދަނީ. މުޅި މި ރިފޯމްގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ ރިފޯމް އިނިޝިއޭޓިވްގެ މުޅި ޕެކޭޖުގެ ފޯކަސްއަކީ ފައިދާ ނުވާ ގޮތަކަށް މި ވިޔަފާރި ކަންތައްތަކެއް ނުހިންގޭނެ. އިނގޭތޯ؟ އަދި ސަރުކާރު ސީދާ ވަދެގެން ސަބްސިޑައިޒް ކޮށްގެން ހިންގާ ކުންފުނިތަކުގެ ސަގާފަތް ނިމުމަކަށް ގެންނަން ޖެހޭ. އިނގޭތޯ؟ މި ހުންނަނީ ބޮޑެތި ރިފޯމް އިނިޝިއޭޓިވްސްތައް. އިނގޭތޯ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިދިޔަ ދުވަސްތަކުގަ ބައެއް ކުންފުނިތައް ހުންނާނެ އެއްކޮށްލާފަވެސް. ބައެއް ކުންފުނިތައް އެއްކޮށްލުމުގެ މަސައްކަތްތައް ވެސް އެބަ ދޭ ކުރިއަށް. އިނގޭތޯ؟ މީގެ އިތުރަށް ހަމަ މި ލީގަލީ، މި ލީގަލް ކޮމާޝަލް ލޯ ޑިވެލޮޕްމަންޓުގެ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ދޭ ކުރެވެމުން. މިހެން ގޮސް ޖުމްލަ އިޤްތިޞާދަށް ބަލާލާއިރު އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ސިފަކުރާނީ ރެޒިލިއަންޓް، ހަމަޖެހޭ، ދެމެހެއްޓެނިވި އިޤްތިޞާދެއް އިރާދަ ކުރެއްވިއްޔާ ދިވެހި ރާއްޖޭގެ ތަންފީޒުވަމުން ދާތަން މިހާރު ދާނީ ފެންނަމުންނޭ. އިނގޭތޯ؟ ދެންމެ ވަޒީރު ދެންމެ އިޝާރަ ކުރެއްވި ގޮތަށް އިނގޭތޯ، ގައުމުގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމުގެ ވާހަކަ ހަމަ ވަރަށް ގިނަ ސަރުކާރުތަކުން ދައްކަމުން އައި ވާހަކަ، އެހެންނަމަވެސް ތަންފީޒު ނުކުރެވޭ ކަމެއް. ތި ދެންނެވި ގޮތަށް ބަންކަރިންގެ ޚިދުމަތް ފަށައިފި. ކޮބައިތޯ ހަގީގަތުގަ ސިންދަފާތު ކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ކުރެވުނު މަސައްކަތަކީ ބަންކަރިންގެ ޚިދުމަތް އެކަނިތޯ؟ ކޮބައިތޯ ސިންދަފާތު ކުރެވިފަ މި ސަރުކާރުގެ؟ އާދެ، މި އަޅުގަނޑުމެންގެ މި ތަންފީޒު ކުރަމުން މިގެންދަނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މެނިފެސްޓޯ އަދި އޭގެ އިޤްތިޞާދީ މެނިފެސްޓޯ ތަންފީޒު ކުރަމުން މިގެންދަނީ. މި މެނިފެސްޓޯގެ ޖުމްލަ ހުރި ހުރިހާ ވާހަކަތަކެއް ސަމަރައިޒް ކޮށްލާ ކަމަށް ވަންޏާ، ނުވަތަ މި ބައިބަޔަށް ބަހާލާ ކަމަށް ވަންޏާ، އޭގެ ތެރެއިން އެއްބަޔަކީ މެރިޓައިމް އިކޮނޮމީ. އިނގޭތޯ؟ ކަނޑުގެ ނަފާވެރިކަން ނުވަތަ އަޅުގަނޑުމެން ހިމެނިފައި ސަރަހައްދުން އުފެދޭ ކަނޑާ ގުޅުންހުރި ވިޔަފާރިތަކުން އަޅުގަނޑުމެންނަށް ނެގޭނެ ކޮން ފައިދާއެއްތޯ ދެނެގަތުން. އެގޮތުން އިންޓަނޭޝަނަލް ބަންކަރިންގެ ތެރެއަށް ވަދެ އަޅުގަނޑުމެން ދެ ބޯޓެއް ގެނެސް އެ މަސައްކަތް މިހާރު ވާނީ ރާއްޖޭގެ އުތުރުގަ ފެށިފަ. އިނގޭތޯ؟ މީގެ ކުރިން އެ ވާހަކަޔަކީ ހަމައެކަނި ދެކެވޭ ވާހަކައެއް. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މިކަން ތަންފީޒު ކުރިއިރުގަ ދުނިޔޭގެ އެންމެ ވަރުގަދަޔަށް އެންމެ ނުވަތަ މި އޮއިލް ޓްރޭޑިންގ، އެނާޖީ ޓްރޭޑިންގ ދުނިޔޭގެ އެންމެ އިސް ސަފުގަ މަސައްކަތްކުރާ ކުންފުންޏަކީ ވިޓޯލް. ވިޓޯލްގެ އެހީތެރިކަމާ ވިޓޯލްގެ މާކެޓިންގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެން އުތުރުގަ މަސައްކަތް ފެށި. އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވި ސަބަބަކީ ދުބާއީ ފަދަ ގައުމުތަކުގަ ވެސް މިފަދަ ހަރަކާތްތައް ފެށިއިރުގަ އެމީހުންނަށް ވެސް ދިމާވި މައްސަލަތަކެއް ހުރޭ. އިނގޭތޯ؟ މިސާލަކަށް، އެންމެ ބޮޑު މައްސަލަޔަކަށް ދިމާވަނީ މިކަހަލަ ވިޔަފާރިތަކުގަ ހަރަކާތްތެރިވާ މި އެކިއެކި ފަރާތްތައް އެ ސަރަހައްދަށް އޮޅުކުރުން ނުވަތަ ގެނައުން. ވިޓޯލްގެ ފަރާތުން ލިބޭނެ އެހީތެރިކަމަކީ މިދެންނެވި އޮޅުކުރުން ނުވަތަ ގެނައުން، މާކެޓް ކުރުން. ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖެ އިންޓަނޭޝަނަލް ބަންކަރިންގެ މެޕުގަ ހިމެނިއްޖެ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ މިހާރު އިންޓަނޭޝަނަލް ބަންކަރިންގެ ސާޗެއް ހަދާފިޔާ ދިވެހިރާއްޖޭގެ އިހަވަންދިއްޕޮޅުގެ ލޮކޭޝަން ދުނިޔޭގެ މެޕުގަ އިންނާނެ. އިނގޭތޯ؟ ހަމަ އެއާއެކު މިހާރު އެދަނީ ބޯޓް ފަހަރަށް ހިދުމަތް ދެމުން. އަދި މިހާރު އެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ މަސައްކަތް، އިނގޭތޯ؟ މަސައްކަތް މި ފެށުމަށްޓަކާ ބަނދަރު ހެދުން، ފިއުލް ޓޭންކުތައް ބިން ހިއްކައިގެން އަޅަން ފެށުން ގާއިމްކުރުން އަދި ބޮންޑެޑް ވެއާހައުސްތަކާ މި ފްރީ ޒޯން ގާއިމް ކުރުމަށް، ރިއަލް އެސްޓޭޓްގެ އެތާ ޑިވެލޮޕް ކުރަން ޖެހޭ މަސައްކަތްތައް ގާއިމް ކުރުމަށް، ކްރޫޒް އިންޑަސްޓްރީއެއް އެތަނަށް ގެނައުމަށްޓަކާ އެ މަސައްކަތް ކުރުމަށް، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން އެއޮތީ ކެޕިޓަލް އޭޝިއާ އިންވެސްޓްމަންޓާ އެއްކޮށް ފްރޭމްވާކް އެގްރިމެންޓެއްގެ ސޮއިކޮށް، އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 6 މަސް ދުވަސް ތެރޭގަ އަސްލު ހަގީގީ މަސައްކަތް އެތާނގަ ފެށިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މީ މެރިޓައިމް ސެކްޓާގަ އިކޮނޮމީ ޑައިވާސިފައި ކުރުމަށްޓަކާ ކުރެވޭ ބައެއް ކަންތައްތައް. އިނގޭތޯ؟ ދެން މިއާ އެއްކޮށް ފައިނޭންޝަލް ސެކްޓާގަ، ފައިނޭންޝަލް އިންކްލޫސިވްނެސްއާ އަދި ރާއްޖޭގެ މާލީ ވިޔަފާރީގެ ގޮތުން މާލީ ނިޒާމު ވިޔަފާރިއަކަށް ބަދަލު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ ފައިނޭންޝަލް ޑައިވާސިފިކޭޝަން، ފައިނޭންޝަލް އިންކްލޫސިވްނެސް ގެނައުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އިނގޭތޯ؟ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ފައިނޭންޝަލް ސެންޓަރެއް ގާއިމް ކުރުމަށްޓަކާ ކެބިނެޓުން ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓުން ނިންމަވާ، އަދި އެމަނިކުފާނުގެ ޑިކްރީއަކުން، ގަރާރަކުން އެއޮތީ ފައިނޭންޝަލް ސެންޓަރު އުފައްދަވާފަ، އަދި ފައިނޭންޝަލް ސެންޓަރުގެ ބޯޑެއް އުފައްދަވާފަ. އެ ބޯޑުގެ މަސައްކަތްތައް މިހާ ހިސާބަށް އައިއިރުގަ، ބަހްރައިން، ގަތަރު އަދި ޔޫއޭއީ ފަދަ ގައުމުތަކުގެ މިކަން ކުރާ ގޮތް ދެނެގަނެ ގާނޫނެއް އެއޮތީ އެކުލަވާލާފަ. އިނގޭތޯ؟ އެ ގާނޫނު އެކުލަވާލުމާ އެކުގަ މި އެ ބިލް މިހާރު އެއޮތީ އެޓާނީ ޖެނެރަލްއާ ހަމަޔަށް އިރާދަކުރެއްވިޔާ މިއަހަރު ނުވަތަ މިއަންނަ އަހަރު ކުރީކޮޅު އެ ބިލް ގާނޫނަކަށް ވެގެން ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ރަސްމީކޮށް ފައިނޭންޝަލް ސެންޓަރެއް އުފެދިގެން ދާނެ. އެ ނިޒާމު އުފަން ވާނެ. އިނގޭތޯ؟ ވާއިރުގަ ހަމަ މިދެންނެވި މި ގައުމުތަކުގެ އެކަން ކުރާ ގޮތަށް އެ ނިޒާމު އުފެދިގެން މި ދަނީ. އިނގޭތޯ؟ ގާނޫނީ ގޮތުން. ދެން ފިޒިކަލީ މިތަން އިމާރާތް ކުރުމަށްޓަކާ، ފައިނޭންޝަލް ސެންޓަރުތައް އިމާރާތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ އިތުރަށް ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ހަމަ ހުޅުވިގެން އެ ދަނީ. އިނގޭތޯ؟ ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސް 16 ވަނަ ދުވަހު އެވަނީ ހުޅުވިފަ. އިނގޭތޯ؟ ދެން ހުޅުވޭ އިރުގަ އެ ތަނުގެ މި ފަންނީ ގޮތުން ދުނިޔޭގެ ކުރިއަރާފަ ތިބި ހަމަ ބޭފުޅުން އެތިބި ރެކްރޫޓް ކޮށްފަ. އިނގޭތޯ؟ މިސާލަކަށް މި މެނޭޖިން ޑައިރެކްޓަރ ނުވަތަ ސީއީއޯއަށް ބެއްލެވިޔަސް ދުނިޔޭގެ އެކަން ކުރާ އެންމެ ފުންނާބު އުސް ބޭފުޅުން އެތިބި އައްޔަން ކޮށްފަ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއް. އިނގޭތޯ؟ ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސް ނުވަތަ ރާއްޖެއަށް މި ޑިވެލޮޕްމަންޓް ބޭންކެއް މުހިއްމުވާ ސަބަބަކީ، ހަމަ ރައީސް މެނިފެސްޓޯގަ އެ އޮތް ފަދައިން ނުވަތަ ޕޯޑިއަމްތަކުގަވެސް ވިދާޅުވަމުން ގެންދެވި ފަދައިން، ރާއްޖޭގެ ބޮޑެތި އެސެޓްސް، ރާއްޖޭގެ ބޮޑެތި އުމްރާނީ ޕްރޮޖެކްޓްތައް ހިންގުމުގަ ރާއްޖޭގެ ބޭންކެއް މެދުވެރި ވެގެން ދުނިޔޭގެ ސިންޑިކޭޓް ފައިނޭންސް ހޯދޭނެ ނިޒާމެއް ނެތް ގާއިމް ކުރެވިފައި. މުޅިންވެސް މި އަވަށްޓެރި ކޮލަމްބޯ ނޫނީ ގާތް އެހެން ގައުމަކުން އެމީހުންގެ އެތަންތާ އުފެދިފަ ހުންނަ ބޭންކުތަކުގެ އެސެޓް ރެޖިސްޓްރީއަށް ރާއްޖޭގެ ރިސޯޓްތައްވެސް މި ދަނީ ނުވަތަ އުމްރާނީ ބޮޑެތި މަޝްރޫއުތައް މި ދަނީ. އޭގެ ބަދަލުގަ ރާއްޖޭގެ ސޮވަރިން، ރާއްޖޭގެ ޑިވެލޮޕްމަންޓް ބޭންކެއްގެ ތެރެއިން ކުރިއަށް އޮތްތާގަ ހަމަ ފައިސާ އިރާދަކުރެއްވިޔާ ލިބިގެންދާނެ. ހައެއްކަ މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ ރޯލް އައުޓް ކުރަން ފެށޭނެ. ހައެއްކަ މަހާ ހަ މަސް ދުވަހާ އެއް އަހަރު ދުވަސް ތެރޭގަ މިހާރު އެއޮތީ ބޯޑު އެކުލަވާލެވިފަ. އިނގޭތޯ؟ މިހެން ގޮސް މި އަޅުގަނޑުމެންގެ މި އަމާޒު ނިމޭއިރު އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގަ ހަމަ ފައިނޭންޝަލް ސެންޓަރުގެ މަސައްކަތް ބަރާބަރަށް ހިނގަމުން ދާނެ. އިނގޭތޯ؟ ދެން އޮތީ ފައިނޭންޝަލް އިންކްލޫސިވްނެސް. ފައިނޭންޝަލް އިންކްލޫސިވްނެސްއަކީ ހަމަ ނުވަތަ މާލީ ގޮތުން ސޮސައިޓީ، މުޖުތަމައު ބައިވެރިކުރުމުގެ ސިޔާސަތަކީ ހަމަ މެނިފެސްޓޯގެ ވައުދު. އެގޮތުން މި ދެކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މުޅި ރާއްޖޭގެ މީހުން އުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް މިހާރު އެވަނީ ފެށިފަ. އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރު ދުވަހުގެ ތެރޭގަ 2025 ނިމޭއިރު 107 ރަށެއްގަ، މި އިތުރު 107 ރަށެއްގަ އޭޓީއެމް ބަހައްޓާނެ. އެއީ ބީއެމްއެލްގެ އޭޓީއެމް، ދެން އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ 17 އޭޓީއެމް 17 ރަށެއްގަ ބަހައްޓާނެ. އިނގޭތޯ؟ މީގެ އިތުރަށް ބައެއް ދާއިރާތަކުގެ ބޭންކިންގ ބްރާންޗްތައް ވެސް ހުޅުވިގެން ދާނެ. އިނގޭތޯ؟ 2025ގެ ތެރޭގަ މި ދެންނެވީ. އަދި އޭގެ އިތުރަށް އޭޕީއައި ކިޔާ އަޅުގަނޑުމެން އިތުރު ޚިދްމަތެއް މިހާރު ކުންފުނިތަކަށް ދޭން ފަށައިފިން. އިސްލާމިކް ބޭންކާ އަދި ބީއެމްއެލް މެދުވެރިކޮށް، އެއީ ކުރީގެ އިކޮނޮމިކް މިނިސްޓްރީއަށް ކުންފުނިތައް ރަޖިސްޓްރީކޮށްފަ ބޭންކް އެކައުންޓް ހުޅުވުމުގެ ކުރިން އަންނަން ޖެހޭ އައިސް ފޯމެއްގަ ފިޒިކަލީ ސޮއެކޮށްގެން ސްޓޭމްޕްކޮށްގެން ބޭންކަށް ދިޔާމަ އެކަން ވަނީ. މިހާރު އެ ހިދުމަތް ވެސް އޭރި އޮންލައިންކޮށް، މިހާރު އިތުރަކަށް މިނިސްޓްރީއަކަށް އަންނާކަށް ނުވެއް ޖެހޭނެ. އެހެންވެ، މިހެން ގޮސް ފައިނޭންޝަލް އިންކްލޫސިވްނެސްގެ އެހެރީ ކަންތައްތަކެއް ކުރެވިފަ. އިނގޭތޯ؟ ދެން އޮތީ ޑިޖިޓަލް އިކޮނޮމީ ޑައިވާސިފައި ކުރުން، ސިންދަފާތު ކުރުމުގެ ތެރޭގަ އަޅުން ކުރިން މި ދެންނެވި މެރިޓައިމް އިކޮނޮމީ، ފައިނޭންޝަލް އިކޮނޮމީ އަދި އަޅުން މިހާރު މި ދަންނަވާ ޑިޖިޓަލް ކްރިއޭޓިވް އިކޮނޮމީގެ ވާހަކަ. އޭގެ ތެރޭގަ ރޫޕޭ ކާޑް ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އިންޓްރޮޑިއުސް ކުރެވިއްޖެ، ވީޗެޓް ކާޑް އިންޓްރޮޑިއުސް ކުރެވިއްޖެ. މިހާރު އަޅުންމެން މަސައްކަތް މި ކުރަނީ ޕޭޕާލް ގެނައުމުގެ މަސައްކަތް. އޭގެ ވެސް އަޅުންމެންގެ ފަރާތުން ހުށައަޅަން ޖެހޭ ހުރިހާ ޕްރޮޕޯސަލްއެއް އެހެރީ ހުށައެޅިފަ. ޕޭޕާލްގެ ސީދާ ޕްރެޒިޑެންޓް ގްލޯބަލް މާކެޓްސްއާ އަޅުގަނޑު ބައްދަލު ކުރިން. އަދި ޕޭޕާލްގެ އިސްވެރިންނާ އަޅުގަނޑު ބައްދަލުކޮށް އެކަންކަން މިދަނީ ކުރަމުން. އިނގޭތޯ؟ އޭގެ އިތުރަށް ޕޭޕާލް ފަދަ އެހެން މި އީ ވޮލެޓްސްތަކާ ޕޭމަންޓް ސިސްޓަމްތައް ރާއްޖެ ގެނައުމަށް އަދި މި ރާއްޖޭގެ މި އެކި އެކި ކްރިއޭޓިވް އިކޮނޮމީގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ ސެލަ އެކައުންޓް ހުޅުވޭނެ އިންތިޒާމްތައް މިދަނީ ހަމަޖައްސަމުން. އިނގޭތޯ؟ ފުރަތަމަ ފަހަރަށް ކްރިއޭޓިވް އިކޮނޮމީގެ ސްޓްރެޓެޖީއެއް އެއޮތީ ގާއިމްކޮށް ތަންފީޒު ކުރެވިފަ، ނެރެވިފަ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން ތަފާތު އެކި ދާއިރާތަކު ކްރިއޭޓިވް އިކޮނޮމީ ގާއިމް ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އިންޑިއާގެ ޔޫޕީއައިއާ އެއްކޮށް މިހާރު އެވަނީ އެއްބަސްވުމެއްގެ ސޮއި ކުރެވިފަ. އިރާދަ ކުރެއްވިޔާ ޔޫޕީއައިއާ ދިވެހިރާއްޖޭގެ ފަރާތުން ޓްރޭޑް ނެޓާ އެކުގަ ވަރަށް ޕޭމަންޓް ސިސްޓަމް، ޒަމާނީ ޕޭމަންޓް ސިސްޓަމެއް ގާއިމް ކުރެވިގެން ވިޔަފާރީގެ އީ-ކޮމާސްގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކަށް ދާދި އަވަހަށް އެ ފުރުސަތުތައް ފަހިވެގެންދާނެ. އެހެންވީމަ، އިކޮނޮމީ ޑައިވާސިފައި ކުރުމުގެ ތެރޭގަ ފިޒިކަލީ، ޕްރެކްޓިކަލީ ކުރެވޭ ކަންތައްތައް އަޅުގަނޑު މި ދެންނެވީ. ބައެއް ކަންތައްތައް. ތި ދެންނެވި ގޮތަށް ހަމަ މި ގައުމުގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމުގެ އިތުރުން ރައީސްގެ ވަރަށް މުހިއްމު ތަޞައްވުރެއް އިންވެސްޓަރުންނަށް ފަހި މާހައުލެއް ރާއްޖޭގަ ޤާއިމް ކޮށްދިނުން، އިންވެސްޓަރުން ރާއްޖެ ހުރި އިންވެސްޓްމަންޓްގެ ފުރުސަތުތައް ބޭރު ދުނިޔެ ހާމަކޮށްދިނުމުގެ މަސައްކަތްތަކެއް ކުރައްވައިފި. އެގޮތުގަ އިންވެސްޓަރުންނަށް ފަހި މާހައުލެއް ޤާއިމް ކުރެވުނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ކޮބައިތޯ؟ އާދެ، މިހާރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، 1979 ވަނަ އަހަރު ރާއްޖެއަށް ގެނެވިފައި އޮތް ގާނޫނެއް ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނަކީ. އިނގޭތޯ؟ ފުރަތަމަ ފަހަރަށް 40 އަހަރަށް ފަހު މުޅިން އާ ގާނޫނެއް އޮތީ މި ދިޔަ 52 ހަފްތާ ތެރޭ ގެނެވިފަ. އިނގޭތޯ؟ އެއީ އިންވެސްޓަރުންނަށް ޔަގީންކަން ދިނުމަށްޓަކާ ނުވަތަ އިންވެސްޓަރ ފްރެންޑްލީ ގައުމަކަށް ރާއްޖެ ހެދުމަށްޓަކާ ކުރެވުނު އެންމެ ވަރުގަދަ އެއް މަސައްކަތް މިދިޔަ 40 އަހަރު ދުވަސް ތެރޭގަ އިނގޭތޯ މި ގާނޫނު ވުޖޫދަށް ގެނައުމަކީ. އިނގޭތޯ؟ ގާނޫނު ވުޖޫދަށް ގެނައުމޭ ދަންނަވާއިރުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެހެރީ ކުރެވިފަ. އިނގޭތޯ؟ މިހާރު އިންވެސްޓަރުންނަށް ޔަގީންކަން ލިބޭނެ އެމީހުންގެ ރާއްޖޭގަ ކުރާ އިންވެސްޓްމަންޓަކީ ސަރުކާރުން ސީދާ ރައްކާތެރިކަން ދޭނެ އިންވެސްޓްމަންޓްތައްކަން. އިނގޭތޯ؟ އަދި ދޭދޭ ގައުމުތަކުން ވެސް ރާއްޖެއާއެކުގަ މިހާރު ސޮއި ކުރެވޭނެ އިންވެސްޓްމަންޓް ޕްރޮޓެކްޝަން ޕްރޮމޯޝަން އެގްރިމަންޓްތަކުގަ. އަދި އޭގެ އިތުރަށް މަލްޓިލެޓަރަލް، ބައިލެޓަރަލް ފްރީ ޓްރޭޑް އެގްރިމަންޓްތަކުގެ ތެރޭގަ މިހާރު ސޮއި ކުރެވޭނެ. އިނގޭތޯ؟ އެގޮތުން މި ޗައިނާގެ ފްރީ ޓްރޭޑް އެގްރިމަންޓް މި 1 ޖެނުއަރީ 2025ން ފެށިގެން will come into force. އިނގޭތޯ؟ އެކްޓިވް ވާނެ. ހަމަ އެއާއެކުގަ ޗައިނާއިން ދިވެހިރާއްޖެއަށް އެތެރެކުރާ މި އެކި އެކި މުދަލުގެ 95%އާ ގާތްކުރާ އަދަދަކަށް ޑިއުޓީ ފްރީކޮށް ރާއްޖެއަށް އެތެރެ ކުރެވޭނެ. މީ ވިޔަފާރިވެރިންނަށް ލިބިގެންދާނެ، ރާއްޖޭގެ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިނގޭތޯ؟ ހަމަ އެއާއެކު ތުރުކީ ވިލާތާ ދިވެހިރާއްޖެއާއެކު ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމަންޓެއްގެ މިހާރު އޮތީ ސޮއި ކުރެވިފަ. އަދި 2025ގެ ފުރަތަމަ ކުއާޓާގެ ޖެނުއަރީން ފެށިގެން، ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް އެ ހިސާބުގަ ގާތްގަނޑަކަށް ލަފާ ކުރެވޭ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ، އެ އެއްބަސްވުން ވެސް ތަންފީޒުވެގެންދާނެ. އެއާއެކުގަ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ މުދާ ތުރުކީ ވިލާތުން ރާއްޖެއަށް އެތެރެކުރާ މުދަލުގެ ވެސް ޑިއުޓީ ފްރީވެގެންދާނެ. މިއީ އިންވެސްޓަރުންނަށާ ރިސޯޓް ހިންގާ ފަރާތްތަކާ، ޑިވެލޮޕް ކުރާ ފަރާތްތަކާ އަދި އާންމު ވިޔަފާރިވެރިންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ތަކެތީގެ އަގު ހެޔޮވުމަށް ވަރަށް ބޮޑަށް ހުޅުވިގެންދާނެ ދޮރެއް. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ މި ގާތްގަނޑަކަށް މިވީ 52 ހަފްތާ ތެރޭގަ ހަތް އިންޓަރނޭޝަނަލް މި އިންވެސްޓްމަންޓް ފޯރަމެއް އަޅުގަނޑުމެން ބާއްވައިފިން. އިނގޭތޯ؟ އަދި ކޮންމެއަކަސް ހަމަ އިންވެސްޓްމަންޓް ފޯރަމާ އެކީގަ ފޯރަމްތަކުން ރާއްޖޭން ހުރި ފުރުސަތުތައް ހަމަ ބޭރު ދުނިޔެ ހާމަވެގެންދޭ. ވަގުތުވެސް ކުޑަތަން ވެހެން ނަމަވެސް ރައީސްގެ ތަސައްވުރުގަ ހިމެނޭ ބައެއް މުހިންމު މަޝްރޫއުތައް އެބަހުރި. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުން ފަދަ މުހިންމު ކަންކަން އެބަހުރި. ހަގީގަތުގަ ގައުމުގެ އިޤްތިޞާދު ކުރިމަގަށް ކިހާ މުހިންމު މަޝްރޫއަކަށް މިފަދަ މަޝްރޫއުތައް ވޭތޯ، ކޮބާތޯ ރާއްޖޭގެ އިޤްތިޞާދަށް އެކަމުން އޮތް ނަފާއަކީ؟ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވުން. އާދެ، ޓާމިނަލްގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު ނިމިގެންދާނެ. ފިއުލް ފާމްގެ މަސައްކަތް އެދިޔައީ ހުޅުވިގެން، ކާގޯ ޓާމިނަލް ވެސް އެހެރީ ހުޅުވާފަ މިހާރު. އިނގޭތޯ؟ 52 ހަފްތާ ތެރޭގަ ކުރިން ހަމަ ހުއްޓިފަ ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން އެހެރީ އަނެއްކާވެސް ހަމަ މި އޮޕަރޭޝަނަލައިޒް ކޮށްފަ. އިނގޭތޯ؟ އޭގެ އިތުރަށް ޓާމިނަލް ހުޅުވިގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ އާ ފްލައިޓްތަކާ އާ ސްލޮޓްސްތައް އެތައް ގުނައަކަށް އިތުރުވެގެން ދިޔުމުގެ އިތުރަށް ޓުއަރިސްޓުންނަށް ވަރަށް ބޮޑެތި ލުއިފަސޭހަތައް ލިބިގެންދާނެ. އަދި ދިވެހި ރާއްޖޭގަ އައިސް ގޮސް ހަދާ ފަތުރުވެރިންނަށާ ރައްޔިތުންނަށް އާންމުކޮށް ޕެސެންޖަރުންނަށް ވަރަށް ބޮޑެތި ލުއިތައް، ކުރިން ނުލިބޭ އެތައް ލުއިތަކެއް ލިބިގެންދާނެ. މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަންނާނެ. އިނގޭތޯ؟ ދެން އެއޮތީ ހަމަ މި 52 ހަފްތާގެ ގާތްގަނޑަކަށް ފެށުނު ކޮޅުގަ، އިނގޭތޯ، ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަން ފެށުނު ކޮޅުގަ އެމަނިކުފާނު އެއޮތީ އިއުލާން ކުރައްވާފަ މި 20 އަހަރުގެ ޕްލޭނެއް އެއާޕޯޓް ޑިވެލޮޕްމަންޓުގެ. އޭގެ ތެރެއިން ފުނަދޫގަ އިމާރާތްކުރާ ޓަވަރުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، ފިއުލް މިހާރު ހުރި މި ފިއުލް ސްޓޯރޭޖް ތިލަފުއްޓަށް ބަދަލުކުރުން މަސައްކަތް މިހާރު އެދަނީ ކުރިއަށް. އެކަން ހަމަ ނިމޭއިރަށް އިރާދަކުރެއްވިއްޔާ އާ އިމާރާތް އެއާޕޯޓް އިކޮނޮމިކް ޒޯންގެ ޓަވަރ އެތާގެ އިމާރާތް ކުރަން ފަށާނަން. މީ ވަރަށް ދިވެހި ރާއްޖޭގެ އިރާދަކުރެއްވިއްޔާ ދިވެހި ރައްޔިތުން އެ ތަން ފެނުނީމަ ފަޚުރުވެރިވާ ވަރުގެ ރީތި އިމާރާތަކަށް ވާނެ. އިނގޭތޯ؟ އަދި ކަނޑުގަ ސީދާ ފުނަދޫގަ އިމާރާތް ކުރެވޭ މީ އުސް އިމާރާތަކަށް ވުމުގެ އިތުރަށް މީހުން އައިސް ފޮޓޯ ނަގާލާ ވަރުގެ ޒީނަތްތެރި ކަމަކަށް ވެގެންދާނެ. ދެން މިތަނާ އެއާޕޯޓާ އިރާދަކުރެއްވިއްޔާ ގުޅިފަ އޮންނާނެ، އަދި މާލެއާ ވެސް ގުޅިފަ އޮންނާނެ. އެހެން މިކަން ވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. ދެން އޭގެ އިތުރަށް މި ހަމަ މި ރިއަލް އެސްޓޭޓުގެ އެހެން ކަންތައްތަކާ އެއާޕޯޓުގެ ތަރައްގީއަށް އަންނަ އެހެން މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށް ދާނެ. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ޖުމްލަ ގޮތެއްގަ އިޤްތިޞާދީ ގޮތުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ފުރަތަމަ 5 އަހަރަށް އެމަނިކުފާނު ކަނޑައެޅުއްވި އަމާޒު އެއީ 10 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ އިޤްތިޞާދެއް ރާއްޖޭގަ ތަންފީޒުވެގެން ދިޔުން. އެ އަމާޒަށް ދިޔުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ފަހިކަމެއް އަޅުގަނޑުމެންނަށް މިދިޔައީ ލިބިގެން އަދި މިހާރު އަޅުގަނޑުމެންނަށް އުންމީދުތަކެއް އާވެގެން މިދިޔައީ. އިނގޭތޯ؟ ހަމަ އެއާ އެއްކޮށް ޔޫއެންޖީއޭގަ އެމަނިކުފާނު ވިދާޅުވީ 2040 ވަނަ އަހަރު އަންނައިރު، ރާއްޖެއަކީ ހުރިހާ މާނައެއްގައިވެސް ތަރައްގީވެފައި ގައުމެއް ގޮތުގަ ދެކެން ބޭނުންވާ އަމާޒު ހާސިލްވުމަށްޓަކާވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިދިޔައީ ފެށިގެން. ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ހަމަގައިމުވެސް 52 ހަފްތާގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހާމަކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ކޮބާތޯ ވަޒީރު ނިންމަވާލައްވަމުން އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ ގައުމުގެ އިޤްތިޞާދީ ތަޞައްވުރާ ގުޅޭ ގޮތުން ވަރަށް ކުރު. އާދެ، އިރާދަކުރެއްވިޔާ މި ހުރިހާ ކަމަކާ އެއްކޮށް، ކުރިއަށް އޮތް 2025 ވަނަ އަހަރަކީ ރާއްޖޭގެ ބޮޑެތި މަޝްރޫޢުތައް، އިނގޭތޯ، ބޮޑެތި މަޝްރޫޢުތައް އަމަލީ ގޮތުން ފެށިގެން ފެނިގެންދާނެ އަހަރަކަށް ވެގެންދާނެ. އަދި ބޯހިޔާވަހިކަމުގެ ވެސް ހަމަ ރަން ޒަމާނަކަށް އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު ވެގެންދާނެ. މީގެ އިތުރަށް އަޅުގަނޑަށް ދެން ވާހަކައިގެ ވެސް ފާހަގަކޮށްލަން ބޭނުންވީ، އެހެންނަމަވެސް ނުދެވޭ ކަމެއް އެއީ އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންގެ ވާހަކަޔަކީ އިނގޭތޯ. މިވެސް ވަރަށް ބޮޑު މަޝްރޫޢެއް އިރާދަކުރެއްވިޔާ. މި ކަންތައްތައްވެސް އަދި ބައިނަލްއަގުވާމީ ބަނދަރުތައް ރާއްޖޭގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ އަމަލީ ގޮތުން ފެށިގެންދާނެ އަހަރަކަށް ވާނެ 2025 ވަނަ އަހަރު. ވަރަށް މުހިއްމު ތަޞައްވުރެއް، ގައުމުގެ އިޤްތިޞާދު އެހެން ހަރުފަތަކަށް ގެންނުވާނެ ފަދަ ތަޞައްވުރަކާ އެކީގަ ތި ވަޑައިގަންނަވަނީ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެދެނީ ތި ކުރައްވާ މަސައްކަތު އިތުރު ކުރިއެރުން ލިބި، އަޅުގަނޑުމެން ރައްޔިތުންނަށް އިތުރު ފާގަތިކަން ލިބިގެންދިއުން، ގައުމުގެ އިޤްތިޞާދު އިތުރަށް ރަނގަޅުވެގެންދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަގުތުކޮޅެއް ދެއްވީތީ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ގައުމުގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ސަރުކާރުން ފާއިތުވި 52 ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތް އަދި ކުރިއަށް ރާވާފައިވާ ބައެއް ކަންކަން. ޝައުގުވެރި މައުލޫމާތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް އުއްމީދު ކުރަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.